شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި މައްސަރު އަޅުގަނޑުމެންނަށް ހަނދާންކޮށްދެނީ އިސްލާމީ އުޚުއްވަތްތެރިކަން. މުސްލިމުންނަކީ އެއްބަނޑު އެއްބަފާ ބައެއްކަން. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވާފަނީ، إنما المؤمنون إخوة. މުއުމިނުންނަކީ އަޚުންތަކެކޭ. އެހެންވީމަ، އަޅުގަނޑުމެން ދޭދޭ ފަރުދުންގެ ދެމެދުގަ އަޅުގަނޑުމެންގެ ޢަޤީދާގެ ގޮތުން ގުޅުން އެބައޮތް. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އެމީހެއްގެ ނަސްލީ ތަފާތަކަށް ދައްކާ ވާހަކައެއްގެ ބަހުރުވަ ތަފާތުވެގެން، ނުވަތަ އެމީހާގެ އާދަކާދަޔާ ވައްޓަފާޅި ތަފާތު ވިއެއްކަމަކު، ކޮންމެ ދުވަހަކު ފަސް ފަހަރު އެއް ދިމާލަކަށް ކުރިމަތިލާ އެއް އަޅުކަމެއް އަދާކުރާ ބައެއް އަޅުންމެން މުސްލިމުންނަކީ. މިކަމުން ހަނދާންކޮށްދެނީ އިސްލާމް ދީނުގެ އެއްބައިވަންތަކަމާ މުސްލިމުން އެއްބައިވަންތަ ބައެއްކަމުގަ ވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވާފަނީ، إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون. ހަމަކަށަވަރުން މީ އެއް އުއްމަތެއްކަމުގަވާ ތިޔަބައިމީހުންގެ އުއްމަތެއް. އަދި ތިމަން ރަސްކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެއަށް އަޅުކަން ކުރާހުށި ކަމެއް. އާދެ، މިއާޔަތުގަ ﷲ ތަޢާލާ އުއްމަތަށް މި އަންގަވަނީ މުސްލިމުންނަކީ އެއީ އެއް އުއްމަތަކަށް ނިސްބަތްވާ ބައެއްކަން. ހަމަ އެގޮތަށް މުސްލިމުންގެ މި ގުޅުން ބަޔާން ކުރައްވާ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުސްލިމުން ސިފަކުރައްވަނީ ބިނާއެއްގެ ސިފައިގަ. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މުސްލިމުން ސިފަކުރައްވަނީ އެއް ހަށިގަނޑުގެ މިސާލުގަ. މިފަދައިން ތަފާތު މިސާލުތަކުން މުސްލިމުންގެ އިސްލާމީ އުއްމަތުގެ އެއްބައިވަންތަކަމާ އެކުވެރިކަން އޮންނަން ޖެހޭ ކަމުގަ ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް މިވަނީ ހަނދާންކޮށްދެއްވާފަ. އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال النبي صلى الله عليه وسلم: المؤمن للمؤمن كالبنيان يشد بعضه بعضا. އެއް މުއުމިނަކަށް އަނެއް މުއުމިނެއްގެ މިސާލަކީ ބިނާއެއްގެ މިސާލޭ. އެކަކު އަނެކަކަށް ގަދަކަން ދޭ. އާދެ، ބިނާއެއްގަ އެއް ގާބުރި މައްޗަށް އަނެއް ގާބުރި މިހެން ބިނާވަމުން ގޮސް އުފެދޭ ފާރެއް، އެ ފާރުތަކުގެ މައްޗަށް ބިނާ އުފެދިގެން ދާ ހިނދު، އެއް ގަލުން އަނެއް ގަލަށް ބާރު ލިބި، އެއް ފާރުން އަނެއް ފާރަށް ބާރު ލިބި، އެ ބިނާޔަކީ ވަރުގަދަ ސާބިތު ބިނާޔަކަށް ވެގެން މިދަނީ. ހަމަ އެފަދައިން މުއުމިނުންގެ މި އެއްބައިވަންތަކަން ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ސިފަކުރައްވަނީ. އާދެ، މިއަދުގެ ދުނިޔޭގަ މުސްލިމުން އެކި ކަންކޮޅުތަކުގަ ވަރަށް ނިކަމެތި ހާލުގަ އުޅެމުން ދާ ހިނދު، އަޅުގަނޑުމެން މުއުމިނުން ކަމުގަ ވީ ހިނދު، މުސްލިމުން ކަމުގަ ވީ ހިނދު، އަޅުގަނޑުމެން މުސްލިމް އަޚުންގެ އެ ކެކުޅުންތަކާ އުދާސްތައް އަޅުގަނޑުމެން ހަނދާންކުރަން ޖެހޭ އެބަ. ރޯދައިގެ އަޅުކަމަކީ އަޅުގަނޑުމެން އެއްބައިވަންތަ ކުރުވާ އަޅުކަމެއް. ރަމަޟާން މަހުގެ ރޯދަ އަޅުގަނޑުމެން ހިފަމުން ދާ ހިނދު، ރަމަޟާން މަހުގެ ދުވާލު އަޅުގަނޑުމެންނަށް އިޙްސާސް ކުރެވެންދަނީ ރޫޙާނިއްޔަތުގެ އިޙްސާސް. ރަމަޟާން މަހު ހިފާ ރޯދަޔަކާ، އެނޫން މައްސަރުގަ ހިފާ ސުންނަތް ރޯދަޔަކާ ވަރަށް ބޮޑުތަން ތަފާތު. އެހެނީ، ރަމަޟާން މަހުގެ ރޯދައިގެ އަޅުކަމުގަ އަޅުގަނޑުމެން ވަގުތު ހޭދަ ކުރަމުން ދާ ހިނދު، އަޅުގަނޑުމެންނަށް އެ ކުރެވޭ އިޙްސާސް އެނޫން މައްސަރެއްގަ ރޯދައިގެ އަޅުކަން ކުރަމުން ދާ ހިނދުގަ އިޙްސާސް ނުކުރެވޭ ހާވެސް ތަފާތުކަން ބޮޑު. ރަމަޟާން މަހުގެ ރޯދަޔަކީ އެއީ އެއްބައިވަންތަކަން ދައްކުވައިދޭ އިޖްތިމާޢީ އަޅުކަމެއް. ހަމަ އެފަދައިން ނަމާދަކީ ވެސް އިޖްތިމާޢީ އަޅުކަމެއް. ފިރިހެނުންނަށް ނަމާދު ޖަމާޢަތުގަ ކުރުމަށް، އަދާކުރުމަށް މި އަންގަވާފަވަނީ މި ސަބަބަށްޓަކާ. އެހެންކަމުން ނަމާދަކީ މުސްލިމުންގެ އެއްބަނޑު އެއްބަފާކަމަށް، އެއްބައިވަންތަކަން މުޖްތަމަޢުގެ ތެރޭގަ އާލާކޮށްދޭ ކަމެއް. އިމާމު މީހާ ސަފަށް ގޮވާ ހިނދުގަ ކިޔުން ސުންނަތްވެގެންވާ ބައެއް ޢިބާރާތްތަކު ތެރޭގަ ހިމެނިގެންދޭ، صووا صفوفكم ولا تختلفوا فتختلف قلوبكم. ތިޔަބައިމީހުން ސަފުތައް ސީދާ ކުރާށޭ، އަދި ތިޔަބައިމީހުން ތަފާތުވެގެން އެ ސަފު މެދުކެނޑޭ ގޮތަށް އުނިވާ ގޮތަށް ނުތިބޭށޭ، ތިޔަބައިމީހުން ތަފާތުވެ ނުގަންނާށޭ، ޚިލާފުވެ ނުގަންނާށޭ، ތިޔަބައިމީހުންގެ ހިތްތައް ﷲ ތަޢާލާ ގުޅުން ކަނޑުއްވަފާނެ. އެހެންވީމަ، ނަމާދުގަ ސަފު ހަދާ ހިނދުގަ ކޮނޑާ ކޮނޑު ޖެހި، ފަޔާ ފަޔާ ޖައްސައިގެން މުސްލިމްތަކުން ނަމާދު ތެރޭގަ ތިބޭ ތިބުން ވެސް ހާމަކޮށްދެނީ އެއީ އެއްބައިވަންތަ އެކުވެރި ބައެއްކަން. ހަމަ އެފަދައިން ބަލަމާ ހިނގާ، އިސްލާމް ދީނުގެ ކޮންމެ ރުކުނެއް ވެސް އޮތީ މިފަދައިން. އެއީ ޙައްޖުގެ އަޅުކަމުގެ އަޅުގަނޑުމެން މުސްލިމުންގެ އެއްބަނޑު އެއްބަފާކަމަށް އެއްބައިވަންތަކަން ވަރަށް ބޮޑަށް ދައްކުވާދޭ. އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން ދުނިޔޭގެ ކޮންމެ ކަންކޮޅެއްގަ ހުއްޓަސް، ވާހަކަ ދައްކާ ބަހުރުވަ ތަފާތަސް، އާދަކާދައިގެ ތަފާތުތައް ހުއްޓަސް ވެސް، ކޮންމެ އަހަރެއްގެ ޙައްޖު މޫސުމުގަ މައްކާޔަށް ހުރިހާ މުސްލިމުން ޖަމާވެ، އެއް ހެދުމެއްގަ، އެއް އަޅުކަމެއް ކުރުމަށް އެއް ވަގުތުތަކެއް ހޭދަކުރަމުންދޭ މިނާ، މުޒްދަލިފާ، ޢަރަފާތުގަ. އެހެންވީމަ، ޙަޤީޤަތުގަ ވެސް މި އިސްލާމީ އުއްމަތަކީ އެއްބަނޑު އެއްބަފާ އެއްބައިވަންތަ އުއްމަތެއް. އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަފުޅުތައް ބަޔާންކޮށްދެއްވަމުން ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ކަލޭގެފާނަކީ ތީ ރަޙިމުގެ ގުޅުން، ގާތްތިމާގެ ކަމުގެ ގުޅުން ގާއިމްކުރައްވާ ބޭކަލެކޭ. ޔަތީމުންނަށް، މިސްކީނުންނަށް އޯގާތެރިވެ ވަޑައިގަންނަވާ ބޭފުޅެކޭ، ބޭކަލެކޭ. އަތްމަތި ދަތި މީހުންނަށް އެހީތެރިވެ ވަޑައިގަންނަވާ ބޭކަލެކޭ. މެހެމާނުންނަށް ކާންދެއްވާ އުޅުއްވާ ބޭކަލެކޭ. އުނދަގުލެއް ޖެހިފައިވާ މީހާ ޙައްޤު ހޯދާ ދެއްވާ މަސައްކަތް ކުރައްވާ ބޭކަލެކޭ. މީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސިފަފުޅުތަކެއް. މި ސިފަފުޅުތަކުގެ ތެރޭގަ މުޅިން ވެސް ވަނީ މުސްލިމުންގެ އެއްބަނޑު އެއްބަފާކަމާ އެއްބައިވަންތަކަން ޤާއިމްކޮށްދޭ ފަދަ އިޖްތިމާޢީ ރިވެތި އަޚުލާގުގެ ސިފަތަކެއް. އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވާފައިވާ އިރުޝާދުތަކުގެ ތެރޭގަ ހިމެނެނީ، މުސްލިމުން އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަދާކުރަން ޖެހޭ ޙައްޤުތަކެއް ހުންނަކަން. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވަނީ، حق المسلم على المسلم خمس، އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް ފަސް ކަމެއް އަދާކުރަން ޖެހޭ، ފަސް ޙައްޤެއް އަދާކޮށްދޭން ޖެހޭ. އެ ފުރަތަމަ ކަމަކީ رد السلام، ދެވަނަ ކަމަކީ وعيادة المريض، ސަލާމް އަށް ޖަވާބު ދިނުމާ، ބަލިމީހާޔަށް ޒިޔާރަތް ކުރުމަށް، واتباع الجنائز، ޖަނާޒާގަ ބައިވެރިވުމަށް، وإجابة الدعوة، އަނެއް މުސްލިމް އަޚާގެ ދަޢުވަތަށް އިޖާބަ ދިނުމަށް، وتسمية العاطس، ކިނބިހި އެޅޭ ހިނދު ޙަމްދު ކުރާ މީހާޔަށް ހެޔޮ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރުމަށް. މިތާގަ ހަމަ މުޅިން ވެސް ބަޔާން ކުރައްވާ މިވަނީ އިޖްތިމާޢީ ގުޅުން ބަދަހިކޮށްދޭ ސިފަތަކެއް. އާދެ، އެގޮތުން ބަލާއިރު ފުރަތަމަ ކަމަކަށް މިއޮތީ رد السلام، ސަލާމް ބަލައިގަތުން. އާދެ، ސަލާމް ބަލައިގަތުމަށް ސަލާމް ގޮވުމަކީ އެއީ ވަރަށް މަތިވެރި ކަމެއް. އެހެނީ އަނެއް މުސްލިމް އަޚާޔާ ބައްދަލުވާ ހިނދު އަޅުގަނޑުމެން السلام عليكم ورحمة الله وبركاته މިފަދައިން ކިޔާ ހިނދުގަ އޭނާޔަށް އަޅުގަނޑުމެން މިކޮށްދެނީ ހެޔޮ ދުޢާއެއް. ﷲގެ ސަލާމާ ބަރަކާތާ ރަޙްމަތް ތިބާޔަށް އެބަ ހުއްޓޭ. މީ މުސްލިމުންގެ އެއްބަނޑެއްފާކަން ހާމަކޮށްދޭ ކަމަކީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال رسول الله صلى الله عليه وسلم، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، والذي نفسي بيده، ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެ އިލާހެއްގެ އަތްޕުޅުގަ އިލާހު ގަންދީ ހުވާ ކުރައްވާ ޙަދީޘް ކުރައްވަމޭ، لا تدخلوا الجنة حتى تؤمنوا، ތިޔަބައިމީހުން އީމާން ވުމަށް ދާންދެން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. ولا تؤمنوا حتى تحابوا، ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބައެއްދެކެ ލޯބިވެ އެކުވެރިކަން ޤާއިމް ނުވާ ހިނދަކު ތިޔަބައިމީހުންގެ އީމާންކަން ފުރިހަމަ ނުވާ ހުއްޓޭ. أفلا أدلكم على أمر إذا فعلتموه تحاببتم أفشوا السلام بينكم. ތިޔަބައިމީހުންގެ މެދުގަ އެ ލޯތްބާ އެކުވެރިކަން ޤާއިމްކޮށްދޭނެ ކަމެއް ތިމަން ކަލޭގެފާނު އުނގަންނަވައި ދެއްވަމު ހެއްޔޭ؟ އެއަށްފަހުގަ ޙަދީޘް ކުރަނީ، أفشوا السلام فيما بينكم. ތިޔަބައިމީހުންގެ މެދުގަ ސަލާމް ކުރުން، ސަލާމް ގޮވުން، ސަލާމަށް އިޖާބަ ދިނުން ގިނަ ކުރާށޭ. އާދެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވާފައިވާ އިރުޝާދަކީ، މީހަކު ސަލާމް ގޮވުން ސުންނަތްވެގެންވޭ، ނަމަވެސް އެ ސަލާމަށް ޖަވާބު ދިނުން ވާޖިބުވެގެންވޭ. ހަމަ އެއާއެކު ފުރިހަމަޔަށް ސަލާމަށް ޖަވާބު ދީފިނަމަ، ތިމާޔަށް ފުރިހަމަ ދަރުމަޔާ ޘަވާބެއް އެކަމުން ލިބިގެންދޭ. އެކަލޭގެފާނުގެ ބައެއް ރިވާޔަތްތަކުގަ ވަނީ 30 ދަރުމަޔާ ޘަވާބު ލިބޭ ކަމުގަ. ހަމަ އެގޮތަށް ދެން އޮތީ ބަލިމީހަކަށް ޒިޔާރަތް ކުރުން. ބަލިމީހުންނަށް ޒިޔާރަތް ކުރުމަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ އެމީހުންގެ ހިތްތަކަށް އުފާވެރިކަން ލިއްބައިދޭނެ ކަމެއް. އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ވެސް ބަލިމީހުން އަޅާލުމެއް ބޭނުންވެފާ ތިބި މީހުން، އޯގާތެރިކަމެއް ބޭނުންވެފާ ތިބި އެތައް ބަޔަކު އެބަތިބި. އެފަދަ ކޮންމެ މީހަކަށް ޒިޔާރަތް ކުރުމަކީ އެއީ އެމީހުންނަށް ލިބޭ ހިތްހަމަޖެހުމެއް. ހަމަ އެއާއެކު އެފަދަ ބަލިމީހަކަށް ޒިޔާރަތް ކުރުމަކީ އެ ޒިޔާރަތް ކުރާ މީހާޔަށް ނުހަނު މަތިވެރި ދަރުމަޔާ ޘަވާބު ލިބޭ ކަމެއް. ޘައުބާން ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، قال النبي صلى الله عليه وسلم: إن المسلم إذا عاد أخاه المسلم لم يزل في خرف الجنة حتى يرجع. މުސްލިމަކު އޭނާގެ އަނެއް މުސްލިމް އަޚާ ބަލިހާލުގަ ވަނިކޮށް، އޭނަޔަށް ޒިޔާރަތް ކޮށްފިނަމަ، އެ ޒިޔާރަތް ކުރީއްސުރެ އޭނަ އެނބުރި އައުމަށް ދާންދެން އެ ޒިޔާރަތް ކުރި މީހާ ވަނީ ސުވަރުގޭގެ ބަގީޗާތަކުގެ ތެރެއިން ބަގީޗާއެއްގައި. އެބަހީ އެފަދަ ދަރުމަޔާ ޘަވާބު އޭނަ ލިބޭނެ. އަޅުންމެންގެ ކޮންމެ މީހެއްގެ އެދުމަކީ ވެސް އަޅުންމެން މިދުނިޔެ ދޫކުރުމަށްފަހު ނަރަކައިން މުއްތި ކުރައްވާ، ސުވަރުގޭގެ މަތިވެރި ދާއިމީ ނިޢުމަތް އަޅުންމެންނަށް ދެއްވުން. އެހެންވީމަ އެފަދަ ނިޢުމަތް އެދޭ މީހާ ދުނިޔޭގަ ކުރަން ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ ﷲ ތަޢާލާ މި އެ ދަރުމަޔާ ޘަވާބު ލައްވާފަ ހުރި އެތައް އަޅުކަމެއް އެބަހުރި. އޭގެ ތެރެއިން މި ކަންކަމަކީ އަޅުން މިއަދު ދަންނަވާ މިދަނީ، އަޅުންމެންގެ ތެރޭގަ އެއްބައިވަންތަކަމާ އިޖްތިމާޢީ ގުޅުން އިތުރުކޮށްދޭ ކަންތައްތައް. ހަމަ އެގޮތުން ޖަނާޒާގަ ބައިވެރިވުން. އާދެ، މީހަކަށް އެންމެ ބޮޑު ހިތާމައެއް ލިބޭ އެއްވަގުތަކީ އޭނާގެ ގާތްތިމާގެ މީހުންގެ ތެރެއިން މީހެއް، ނުވަތަ މައިންބަފައިންގެ މީހެއް، ނުވަތަ ލޯބިވާ އަނބިދަރިންގެ ތެރެއިން ފަރުދެއް ދުނިޔެ ދޫކުރާ ވަގުތު. އެހެން ކަމުގަ ވާނަމަ ތިމާގެ މުސްލިމް ކަމުގެ ގުޅުމާ، ތިމާގެ އެކުވެރިކަމުގެ ގުޅުން އެންމެ ބޮޑަށް ބަދަހިވެގެންދާ އެއްވަގުތަކީ، އޭނާޔަށް ހިތާމައެއް ލިބިފައިވާ ވަގުތުގަ އެ ހިތާމައިގަ ބައިވެރިވެ އޭނާޔަށް ތަސައްލީ ދިނުން. އެގޮތުން ޖަނާޒާގަ ބައިވެރިވުމަކީ މުޖްތަމަޢުގެ އިޖްތިމާޢީ ގުޅުން ރަނގަޅުކޮށްދޭ ކަމެއް. ހަމައެއާއެކު އެ ކަމުގަ ބައިވެރިވާ މީހާޔަށް މަތިވެރި ދަރުމަޔާ ޘަވާބު ހުރި ކަމެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާތީ އަޑުއެހި ކަމުގަ ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާނީ، من خرج مع جنازة من بيتها وصلى عليها ثم تبعها حتى تدفن كان له قيراطان من أجر كل قيراط مثل أحد. ޖަނާޒާގަ ބައިވެރިވުމަށްޓަކާ ގެއިން ނުކުމެގެން ގޮސް، ޖަނާޒާ އެ ވަޅުލުމަށް ދާންދެން އެ ޖަނާޒާގަ ބައިވެރިވެއްޖެ މީހަކަށް ދެ ޤީރާޠުގެ ސަވާބު ދެއްވޭ. ޤީރާޠަކީ ގިނަ ގުނަ އަޅުކަމަށް ދެވިގެންވާ ނަމެއް، ގިނަ ގުނަ ސަވާބަށް ދެވިގެންވާ ނަމެއް. އެހެންވީމަ ވަރަށް ބޮޑު ދަރުމަޔާ ސަވާބު ލިބޭނެ ކަމުގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ ދެ ޤީރާޠުގެ ސަވާބު. މި ޙަދީޘްފުޅުގަ ބަޔާން ކުރަނީ، كل قيراط مثل أحد. ކޮންމެ ޤީރާޠަކީ އުޙުދު ފަރުބަދަ ފަދަ ބޮޑު ދަރުމަޔާ ސަވާބެއް. އާދެ، އެދުވަހަކީ އަޅުގަނޑުމެންގެ ދަރުމަޔާ ސަވާބުގެ ފަތްފުށް ބަރުވުމަށް ކޮންމެ މީހަކު އެދޭނެ ދުވަސް. އެހެންވީމަ އެ ދުވަހަށް، ޤިޔާމަތް ދުވަހަށް ތައްޔާރުވާން އެދޭ މީހާ ކުރަން އޮތް އެންމެ މޮޅު އިތުރުވެގެންވާ އެއް ކަމަކީ، ޖަނާޒާގަ ބައިވެރިވުން، ކަށުނަމާދުގަ ބައިވެރިވުން، އަދި ތިމާގެ އެ މުސްލިމް އަޚާގެ ކަށުކަމާގެ ކެމީގެ ކަންތައްތައް ނިމި، ކަށުނަމާދު ނިމި ވަޅުލަންދެން އެކަމުގަ ބައިވެރިވުން. އެފަދައިން ޖަނާޒާގަ ބައިވެރިވެއްޖެ މީހަކަށް ދެ ޤީރާޠުގެ ދަރުމަޔާ ސަވާބު ލިބިގެންދާނެ. އަދި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، އިޖްތިމާޢީ ގުޅުން ބަދަހިކުރުމަށް، ގަދަފަދަކުރުމަށް އަޅުގަނޑުމެން ކުރާ ކޮންމެ މަސައްކަތަކީ އެކަމުގަ މަތިވެރި ދަރުމަޔާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފާ ކަމެއް. އިޖްތިމާޢީ ގުޅުން ގާއިމް ކުރުމަށް މަސައްކަތް ކުރާ ހިނދުގަ އަނެކާގެ މި ބަލައިގަތުމާ އެކަމުގެ އަގު ވަޒަން ކުރުން ތިމާޔަށް ނުލިބިގެން ކަންބޮޑުވާން އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭ. އެހެނީ، އަޅުގަނޑުމެން އިޖްތިމާޢީ ގުޅުން ގާއިމް ކުރުމަށްޓަކާ ކުރަން ހުރި ހުރިހާ ކަމަކީ ދީނުގެ ތެރެއިން ހިމެނޭ މަތިވެރި ދަރުމަޔާ ސަވާބު އޭގައި ހިމެނޭ ކަމެއް ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މުސްލިމުންނަކީ އެއްބަނޑުއެއްބަފާ އެކުވެރި ބައެއްކަމުގަ ވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންނަކީ އާޚިރަތުގަ ނަރަކައިން ސަލާމަތްވެ ސުވަރުގެ ވަންތަވެރިން ކަމުގަ ވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر رمضان.